नेक्स्ट चैप्टर मेटल्स एंड नॉन मेटल्स, मेटल्स एंड नॉन मेटल्स. सो ऑलरेडी यू मे डिस्कस्ड इन द प्रीवियस क्लासेस, दैट इज द सिक्स्थ, स्टडीड अबाउट द नेचुरल फाइबर्स देयर प्रॉपर्टीज. इन दिस क्लास ओनली वी डिस्कस्ड इन द प्रीवियस लेसन मेटल्स, ऑल्सो यू डिस्कस्ड सम मेटीरियल्स एंड एसिड्स बेसिस एंड सॉल्ट्स ऑल्सो डिस्कस्ड एंड सॉइल एंड इट्स प्रॉपर्टीज ऑल्सो डिस्कस्ड. इन दिस चैप्टर we will discuss the properties of metal, properties of metals and non metals, metals and non metals. You may already discussed about the metals, but today non metals also we will discuss in this chapter. So we are already familiar with copper, gold, aluminum, like that all. So that's but these all materials will possess the same properties, means obviously our answer may get the no, all will not get the same properties. So we try to find a what are the properties, why it will be different, different, let us see. So physical properties, first one is appearance, first one is appearance, physical properties, first one is appearance. So appearance, so already we discussed this is about the appearance in the previous class only. Materials which have the bright surface and reflect the light are called the lustrous materials, and materials that do not shine the are non lustrous. So about the lustrous, non lustrous, lustrous materials, non lustrous, which will give the bright shine. Baga merustunnatundi object ni manam em antunnam lustrous materials ani. మెరవనటువంటివి, మెరిపోయేటటువంటివి నాన్ లస్ట్రస్ అని చెప్పి. ఎగ్జాంపుల్ వెన్ యూఆర్ బై ద న్యూ బైసైకిల్, కొత్తగా సైకిల్ కొనుక్కున్నప్పుడు వాటి యొక్క రిమ్స్ అబ్జర్వ్ చేస్తే రిమ్ బాగా మెరుస్తూ ఉంటుంది, దట్ ఈస్ ద లస్ట్రస్ మెరి. లేదా కొత్తగా ప్యాడ్ కొనుక్కుంటే దానికి ఉన్నటువంటి క్లిబ్, సో లస్ట్రస్ గివింగ్ ద బ్రైట్ సైన్. సో దట్ ఈస్ జనరల్లీ మెటల్స్ ఆర్ ఆల్ లస్ట్రస్ ఓన్లీ. But do all metals are lustrous metal, materials are metals? And no, you can't say that one. Generally metals are lustrous, but do all lustrous materials are metals? And no, I'm not. Lustrous and shining is the only metals. And so we all know that mirror also reflects the light now. Mirror also shining, reflects the light. So we can't say that is a mirror as a metal. It is not a metal. So other properties also we have to say whether metals or not, that is. So next property is that sonority, physical property we are seeing. First one is appearance, that is the lustrous. Based on lustrous we can't say, that is it only. So next is sonority, next property is sonority. Sonority. So here some activity is there. While Aryan was carrying a geometry box, he slipped and fell down. He noticed that the box made a ringing sound when it is hit the hard floor. It was similar to the sound that of ringing bell. So, ఏమంటున్నాడు అక్కడ, ఆర్యన్ అనేటువంటి అబ్బాయి కింద పడినాడు, బాక్స్ పట్టుకొని పోతున్నప్పుడు ఆ బాక్స్ కింద పడినప్పుడు రింగింగ్ సౌండ్ ఇచ్చింది బెల్ మాదిరి అని చెప్పి. లిజనింగ్ ద సౌండ్ ప్రొడ్యూస్డ్ బై సమ్ మెటీరియల్స్, టేక్ ద పీస్ ఆఫ్ జింక్, కాపర్, అల్యూమినియం, మెగ్నీషియం, టైట్లీ ప్యాక్డ్ ప్యాకెట్స్ ఆఫ్ సల్ఫర్, కార్బన్ అండ్ అయోడిన్. Drop them one by one and ours. So we may notice that some of the materials produce the sound and some of them do not. Avanni okati dan tarvata okati kinda chuste ganaka konni materials sound isthayi, konni materials sound iyo. Some materials will give the sound, some materials will not give the sound. So materials which produce the ringing sound, which produce the ringing sound, ringing sound, materials which produce the ringing sound are called the sonority materials. Materials which produce the ringing sound are called sonorous materials. Generally most of the metals are sonorous. Generally ekko metals sonorous ne untundi, and the materials other than metals are not sonorous. Other than metals are not sonorous. Metals kaanetuvani anni sonorous kaadu, metals anni sonorous ani cheptunnadu, endukante ringing sound isthayi. రింగింగ్ సౌండ్ ఇచ్చేటివన్నీ ఏమని చెప్తున్నాడు, రింగింగ్ సౌండ్ ఇచ్చేటివన్నీ సొనారిటీ ప్రాపర్టీ ఉన్నటువంటివి.
మెటల్స్ అన్ని రింగింగ్ సౌండ్ ఇస్తాయి కాబట్టి మెటల్స్ ఆల్ ఆర్ మోస్ట్ ఆఫ్ ద మెటల్స్ ఆర్ సొనారస్ అని చెప్తున్నాడు. సో లస్టర్ అండ్ సొనారిటీ ఆర్ ద ప్రాపర్టీస్ అసోసియేటెడ్ విత్ ద మెటల్స్. ఇప్పుడు మనం టూ ప్రాపర్టీస్ చూస్తున్నాం, ఒకటి లస్టరస్, రెండు సొనారిటీ. ఈ రెండు మెటల్స్కి లింక్ అయినటువంటివి, బట్ దెర్ ఈజ్ నో నీడ్ దట్ ఆల్ మెటల్స్ షుడ్ పొసెస్ దిస్ ప్రాపర్టీస్. ఫర్ ఎగ్జాంపుల్ త్రూ మెర్క్యూరీ ఈజ్ అ మెటల్, ఇట్ ఈస్ నాట్ ఏ సొనారస్. అన్నీ ఈ అన్నిటికీ మెటల్స్కి ప్రాపర్టీస్ ఉండాలని ఏం లేదు, ఉంటాయని గ్యారంటీ లేదు. ఫర్ ఎగ్జాంపుల్ మెర్క్యూరీ తీసుకుంటే మెర్క్యూరీని మనం మెటల్ అని చెప్తాం, బట్ ఇట్ ఈస్ నాట్ సొనారస్, దీనికి సొనారిటీ ప్రాపర్టీ లేదు, బట్ ఇట్ ఈస్ ఎ మెటల్. సో వీ హ్యావ్ టు టేక్ అనదర్ ప్రాపర్టీ. అనదర్ ప్రాపర్టీ ఈజ్ మలయబిలిటీ. సో వాట్ ఈస్ ద మలయబిలిటీ మీన్స్? హ్యావ్ యూ ఎవర్ నోటీస్ దట్ ద థిన్ సిల్వర్ ఫాయిల్ యూజ్డ్ టు డెకరేట్ ద స్వీట్స్ ఆర్ థిన్ అల్యూమినియం ఫాయిల్ యూజ్డ్ ఫర్ ప్యాకింగ్ ఫుడ్? నువ్వు ఎప్పుడైనా చూసినా అంటాడు స్వీట్స్ పైన సిల్వర్ ఫాయిల్ అనేది, పతలానటువంటి సిల్వర్ ఫాయిల్ అనేది ఒకటి ఉంటుంది దాని మీద అని చెప్పి, లేదా అల్యూమినియం ఫాయిల్ కూడా ఫుడ్ ప్యాకింగ్ చేసినప్పుడు దాని మీద ఉంటుంది. సో ట్రై టు అబ్జర్వ్ ద బ్లాక్ స్మిత్ అట్ వర్క్. హీ బీట్స్ ఏ హాట్ ఐరన్ పీస్ రిపీటెడ్లీ టిల్ ఇట్స్ షేప్ చేంజెస్. ఐరన్ వర్క్ చేసేవాళ్ళు, బ్లాక్ స్మిత్, కమ్మరి పని చేసేటువంటి వాళ్ళ దగ్గర అబ్జర్వ్ చేస్తే ఐరన్ని మనము, అతను వేడి దాంతో హాట్ ఐరన్ పీస్ తోటి రిపీటెడ్గా బీటింగ్ కొడుతూ ఉంటాడు, ఎందుకంటే టిల్ ఇట్స్ గెట్ సేఫ్. నాట్ ఆల్ మెటీరియల్స్ కెన్ బి కన్వర్టెడ్ ఇన్ టు థిన్ షీట్స్ టు మేక్ ద డిస్క్రైబ్ అవుజ్. సో హీ బీట్స్ అండ్ ఐరన్ టిల్ ఇట్స్ సేఫ్ చేంజెస్. సో విచ్ ఐడెంటిఫైయింగ్ ద మలయబిలిటీ మీన్స్ విచ్ ఆబ్జెక్ట్స్ కెన్ బి మేక్ ఇన్ టు ద స్మాల్ షీట్స్ థిన్ షీట్స్ థిన్ షీట్స్ దట్ ఈస్ కాల్డ్ మలయబిలిటీ. మలయబిలిటీ ప్రాపర్టీ అంటే ఏ మెటీరియల్స్ని అయితే థిన్ షీట్స్గా తయారు చేయగలరో వాటిని థిన్ షీట్స్గా తయారు చేయగలిగితే బీటింగ్ ద్వారానే ఎలా ద మెటీరియల్స్ విచ్ కెన్ బి ఫ్లాట్ అండ్ ఇన్ టు ద థిన్ షీట్స్ ఆర్ కాల్డ్ ద మలయబుల్ మెటీరియల్స్. మలయబిలిటీ ఈజ్ వన్ ఆఫ్ ద ప్రాపర్టీస్ అసోసియేటెడ్ విత్ మెటల్స్. సో అంటే ఏ మెటల్స్ని అయితే ఏ మెటీరియల్స్ని అయితే థిన్ షీట్స్ పతలాన్ షీట్స్గా తయారు చేయగలమో, షీట్స్గా రేకుల మాదిరి తయారు చేయగలరో, దాంట్లో ఏమంటున్నా అంటే మలయబిలిటీ మెటీరియల్స్. మలయబుల్ మెటీరియల్స్ ఇట్ ఈస్ ఆల్సో వన్ ప్రాపర్టీ ఆఫ్ మెటల్స్ అసోసియేటెడ్. నెక్స్ట్ డక్టిలిటీ. మెటీరియల్స్ డిఫరింగ్ ద రేంజ్ ఆఫ్ ద మలయబిలిటీ ఆల్సో. మెటల్స్ లైక్ అల్యూమినియం, సిల్వర్ అండ్ గోల్డ్ ఆర్ హైలీ మలయబిలిటీ ఉన్నటువంటి. హైలీ మలయబిలిటీ ఉన్నటువంటి ఏంటంటే అల్యూమినియం, సిల్వర్, గోల్డ్ ఎక్సెట్రా. నెక్స్ట్ వన్ డక్టిలిటీ. సో వాట్ ఈస్ ద డక్టిలిటీ మీన్స్? ద మెటీరియల్ విచ్ కెన్ మేక్ ఇన్ టు ద వైర్స్. సమ్ మెటీరియల్స్ కెన్ బి డ్రాన్ ఇన్ టు ద వైర్స్ అండ్ సమ్ కెనాట్ మేక్. సో విచ్ మెటీరియల్స్ ద ప్రాపర్టీ ఆఫ్ డ్రాయింగ్ ఏ మెటీరియల్ టు మేక్ ద ఫైన్ వైర్స్ ఆర్ కాల్డ్ ద డక్టిలిటీ. ఏ మెటీరియల్స్ని అయితే మనం వైర్స్గా తయారు చేయగలమో వాటిని ఏమంటున్నాం అంటే డక్టిలిటీ అని చెప్తున్నాడు. మోస్ట్ ఆఫ్ మెటల్స్ ఆర్ డక్టిలిటీ. చాలా ఎక్కువగా మెటల్స్ అన్ని డక్టిలిటీ ప్రాపర్టీని కలిగి ఉంటాయి. సో వాట్ ఈస్ ద స్టోరీ ఆఫ్ ది అర్లీ టూల్స్? యాక్చువల్లీ మ్యాన్, డూ యూ థింక్ ద టూల్స్ వర్ ఆల్వేస్ మేడ్ ఆఫ్ ద మెటల్స్? అర్లీ హ్యూమన్ బీయింగ్స్ మేడ్ ఆఫ్ ది టూల్స్ ఫ్రమ్ విచ్ వర్ ఈజీలీ అవైలబుల్ స్టోన్ అండ్ వుడ్. సో అర్లీ మ్యాన్స్ మెటల్స్తో తయారు చేసినటువంటి స్టోన్స్ యూజ్ చేయలేదు, టూల్స్ యూజ్ చేయలేదు, స్టోన్ వుడ్తో తయారు చేసినటువంటి టూల్స్ యూజ్ చేస్తున్నారు. లేటరలీ దే యూజ్డ్ ద బోన్స్ ఆఫ్ ఎనిమల్స్ ఆల్సో యాజ్ ఎ టూల్స్. దెన్ ద డిస్కవరీ ఆఫ్ మెటల్స్ లైక్ కాపర్ అండ్ ఐరన్, టూల్స్ మేడ్ ఆఫ్ కాపర్ అండ్ ఐరన్ ఆర్ మచ్ స్ట్రాంగర్ దాన్ ద టూల్స్ మేడ్ ఆఫ్ స్టోన్ అండ్ వుడ్. ఎప్పుడైతే ఐరన్ కాపర్ని డిస్కవర్ చేసినారో వాటితో టూల్స్ తయారు చేసి యూజ్డ్ చేయడం జరిగింది. బట్ కాపర్ ఐరన్తో తయారు చేసినటువంటి టూల్స్ స్ట్రాంగ్గా ఉన్నాయి దేనికంటే వుడ్ స్టోన్తో చేసినటువంటి వీటికంటే. మెటల్స్ హ్యావ్ ద అడ్వాంటేజ్ ఆఫ్ నాట్ జస్ట్ బీయింగ్ హార్డర్ బట్ దే క్యాన్ బి హీటెడ్ ఇన్ ఎ ఫైర్ అండ్ మౌల్డెడ్ ఆర్ క్యాస్ట్ ఇన్ టు డిఫరెంట్ షేప్స్. మెటల్స్ అనేటువంటి అడ్వాంటేజ్ హార్డ్గా ఉన్నటువంటి అడ్వాంటేజే కాకుండా అవి వాటిని హీట్ చేసి మనకు కావాల్సినటువంటి షేప్లో, మనకు కావాల్సినటువంటి సైజెస్లో, ఆకారంలో తెచ్చుకోవచ్చు.
So it became possible to make a wider range of tools with such metals. So అలాంటి మెటల్స్ తోటి రకరకాలైనటువంటి టూల్స్ తయారు చేయడం జరిగింది.